옆 사람 코골이가 우렁차니까 잠 참 잘 자네 하셨나요? 아니요, 지금 그분 뇌는 산소가 없어서 질식 중입니다. 이게 바로 수면 무호흡증입니다. 숨이 멈출 때마다 뇌세포는 수천 개씩 죽어나갑니다. 치매 걸릴 확률 무려 5배나 높아집니다. 이건 잠버릇이 아니라 시한폭탄이에요. 진짜 무서운 건 소리가 아니라 침묵입니다. 코를 골다가 컥 하고 멈추는 그 순간 심장은 멈춘 숨을 대신하느라 터지기 일보 직전까지 뜁니다. 화장실에서 쓰러지는 뇌졸중, 여기서 시작됩니다. 당장 옆으로 누워 주무세요. 등 뒤에 긴 쿠션을 대서 똑바로 못 눕게 만드세요. 혀가 기도를 막지 않게만 해도 뇌로 가는 산소길이 확 뚫립니다. 코골이는 시끄러운 게 아니라 위험한 겁니다. 사랑한다면 깨우지 말고 옆으로 돌려 눕혀주세요. 오늘부터 옆으로 누워 주무실 분들만 구독. 천장 보고 드르렁거리는 남편, 친구들에게 이 영상 공유해서 뇌 좀 살려줍시다.